రాయలసీమ పశ్చిమ ప్రాంతం అభివృద్ధికి సీఎం జగన్మోహన్ రెడ్డి ప్రత్యేక చొరవ తీసుకోవడం అభినందనీయమని కర్నూలు జిల్లా వైఎస్ఆర్సీపీ అధ్యక్షులు వై బాలనాగిరెడ్డి అన్నారు. బుధవారం నియోజకవర్గ పరిధిలో 46 కోట్ల వ్యయంతో దాదాపు 8,000 ఎకరాలకు సాగునీరు అందించేందుకు 52 బసాపురం, కగ్గల్లు, ఐరణగల్లు, కందుకూరు, గోతుల దొడ్డి అను 5 ఎత్తిపోతల పథకాల శంకుస్థాపన కార్యక్రమంకు ఏపీఐడీసీ చైర్మన్ శ్రీమతి గిరిజాతో కలిసి ముఖ్య అతిథిగా ఎమ్మెల్యే బాలనాగిరెడ్డి పాల్గొన్నారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ పశ్చిమ ప్రాంతమైన మంత్రాలయం నియోజకవర్గ అభివృద్ధి కోసం మరీ ముఖ్యంగా వ్యవసాయ రంగ అభివృద్ధికి ఒక మంత్రాలయ నియోజకవర్గ పరిధిలోనే 5 లిఫ్ట్ ఇరిగేషన్ ప్రాజెక్టులకు అనుమతులు మంజూరు చేసిన గౌరవ ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారికి ప్రత్యేకంగా కృతజ్ఞతలు తెలియజేస్తూ నియోజకవర్గ ప్రజలు సీఎం జగనన్న రుణపడి ఉంటారని తెలిపారు. ఈ కార్యక్రమంలో ఏపీ ఐడీసీ చైర్మన్ శ్రీమతి గిరిజ, డైరెక్టర్ వెంకటేశ్వర్లు, ఈఈ మహబూబ్ భాషా, డిఈ కేశవలరెడ్డి, ఈఈ శైలేశ్వర్, మురళీమోహన్ రెడ్డి, భీమారెడ్డి, శ్రీనివాసరెడ్డి, బెట్టనగౌడ్, ఎంపీపీ ఈరన్న, జెడ్పీటీసీ పవిత్ర పాటిల్, నాడిగేని నరసింహులు, మాణిక్యరాజు, షౌఖత్ సాతనూరు, కందుకూరు సర్పంచ్లు శ్రీమతి మంగమ్మ, హనుమంతి, మండల నాయకులు, ఆయా గ్రామాల నాయకులు, రైతులు తదితరులు పాల్గొన్నారు. ఆయన ఇమీడియట్గా ధనుంజయ రెడ్డి గారు చెప్పి ఎక్కడ కానీ ఫైల్ నిలబడుకోకుండా లిఫ్ట్ ఇరిగేషన్ 5 మంత్రాలయం నియోజకవర్గం ఇవ్వాల్సిందని చెప్తే దాని ప్రకారము నా నియోజకవర్గ ప్రజలు ఈరోజు ఎంతో సంతోషంగా, రైతులు సంతోషంగా ఉండాలన్న ఆలోచనతో నేను కూడా ఎలక్షన్లప్పుడు మాట ఇవ్వడం జరిగింది. నా నియోజకవర్గం తరఫున నేను రైతులకు తాగునీరు ముఖ్యము, నాకు తప్పకుండా మీకు చేయిస్తాను మాట ఇవ్వడం జరిగింది. ఈ స్కీమ్స్ వచ్చినప్పటి నుంచి రైతులు కూడా చాలా, కూలీలకు కూడా బాగా ముఖ్యమైనది ఇది. వాళ్ళు తప్పకుండా సంతోషపడుతున్నారు. ఈరోజు నిజంగా ఈరోజు ఈ జనాలు ఇంతమంది వస్తున్నారంటే వాళ్ళకి నీళ్ళు వస్తాయని సంతోషంతో మీరు సంతోషంగా ఎక్కడ పోయినా వాళ్ళు ముందుండి చేసుకొని పోతున్నారు. నేను ముఖ్యంగా చెప్పాలంటే అది మా శ్రీనివాసరెడ్డి, ఐరన్గల్ శ్రీనివాసరెడ్డి, భీమిరెడ్డి అయితే మిగతా అందరూ వాళ్ళు ఆఫీసుల చుట్టూ తిరిగి వాళ్ళు ఈ పనులు చేయడం జరిగింది. ఎందుకంటే మీరు ఎక్కువ, నాకు ఇక్కడి నుంచి కూలీలు కూడా ఎక్కువ ఉంటారు. అందుకే తప్పకుండా నాకు రైతులకి మీరు తాగునీరు ఇవ్వాల్సిందిగా నేను కోరుతున్నాను. నాకు ఏవి పదవులు లేకుండా పర్వాలేదు, కానీ నాకు ముఖ్యమైనది నా నియోజకవర్గం అభివృద్ధి.